자, 이번에 두 번째 주도권 토론 시간입니다. 지금 세 분께서 규칙을 잘 지켜주시고 계십니다. 하지만 다시 한 번 더 토론 규칙 상기시켜 드리겠습니다. 한 후보자께서 토론 주도권을 가지실 수 있습니다. 반드시 2명 이상 후보자에게 질문을 하고 질문 시간은 너무 길지 않게 해주시기 바랍니다. 그리고 질문받은 후보자의 답변 시간 최소 30초 이상 보장해 주시기 바랍니다. 자, 그럼 앞선 토론 순서에 따라서 이번에는 최덕종 후보부터 주도권 토론을 진행하시면 되겠습니다. 10분 드립니다. 네, 이면철 의원님, 이번에는 공약을 좀 묻겠습니다. 네. 저에게 그 예산이 얼마 나가지도 않는 재개발 관련 문제를 가지고 시의 권한인데 어떻게 구해서 할 거냐 말씀하시는데 네. 후보님 공약을 보면 태화강역 스마트 복합 환승센터, 수소트램 거점, 수소트램도 우리 구 사업이 될 수 있나요? 그리고 호텔 비즈니스 센터, 스카이워크, 교육문화 복합지구, 레저 관광벨트, 첨단 산업 벨트까지 들어 있습니다. 한마디로 센터, 벨트, 거점, 트램, 스카이워크 화려합니다. 네. 이 총 예산이 얼마 정도 추산하십니까? 이게 이제 태화강역 지금 KTX 이음에 이어서 이제 내년부터 KTX 산천, KTX 또 SRT, 트램까지 이제 운행을 하게끔 되어 있습니다. 이게 이제 앞으로 우리 역세권이 태화강 역세권이 영남권 굉장히 거점이 될 것이다. 저는 확신을 하고 있습니다. 그래서 제가 질문한 거는 예. 그 모든 그 개발 사업, 벨트, 거점, 트램 합해서 예. 총 후보님의 공약에 들어가는 예산 추계가 어느 정도 되냐고 제가 여쭈고 있습니다. 복합 환승센터를 말씀하시는 거예요? 전체 역세권 개발까지. 센터, 벨트, 거점, 트램, 예, 스카이워크 그거는 한 8천억 정도 들어가고 있습니다. 예상을 잡고 있습니다. 어떤 게 8천억이죠? 전체 합해서요? 예, 전체 합해서. 아까 우리 방인섭 후보님께서 말씀하셨듯이 농수산물센터 하나만 해도 1,800억 가량 든다고 하셨죠? 예, 예. 그러면 태화강역 스마트 복합항센터, KTX역 복합항센터 추진할 때 얼마 든지 혹시 아십니까? 예산이? 800억 정도. 800억밖에 안 들었다고요? 예, 예. 그러면 광주에 있는 환센터에 얼마 든지 아십니까? 그거는 잘 모르겠습니다. 예, 그게 보통은 몇천억 사업입니다. 예. 예, 그런데 더 땅값이 비싼 삼산동의 스마트 복합환센터는 800억밖에 안 들었다는 거는 어떻게 추산한지 모르겠지만은 너무 낮게 잡으신 거고요. 제가 추산할 때는 이 전체 예산이 약 1조 2천억에서 1조 8천억까지 우리 후보님이 계획하신 모든 것을 이렇게 다 실행하려면 이런 예산이 듭니다. 우리 아까 말씀하셨죠. 저에게 우리 남구의 예산이 1년에 당초 예산이 한 7천억 되고 3차 추경까지 하면 8천억 가량 됩니다. 그리고 60%가 복지 예산이 들어가고 사업 예산 또 인프라 여러 가지 관리비, 운영비 빼고 나면은 가용 예산은 사실은 몇백억밖에 안 되죠. 그 가용 예산 몇백억인 남구에서 1조가 가까이 되는 이 사업을 어떻게 하시겠다는 겁니까? 예, 하여튼 그 걱정을 해주셔서 감사의 말씀드리고 저도 충분히 그 부분은 잘 알고 있습니다. 총 8천억의 사업비 중에 환승센터 건립비는 국비 11호 할 겁니다. 그리고 나머지 7천여억 원은 민간 자본을 유치해서 남구에 기본적으로 재정 부담은 제로로 만들겠다는 말씀을 드리고 싶습니다. 예, 국비 12 민자 말씀하실 예, 거라 예. 예상을 했는데 예. 뭐 민자 사업에 이 어마어마한 돈을 MOU라로 하나라도 체결하신 데가 있는지 여쭙고 싶습니다. 그게 없는 상태에서는 희망사항이지 공약이라고 볼 수가 없지 않겠냐 말씀을 드리고요. 그리고 아까도 첫 질문에서도 말씀드렸다시피 우리 임 후보님께서 수백억 대의 부채, 물론 우리가 살다 보면 사업하다 보면 이런 일들이 생길 수 있다는 것을 예상합니다. 그리고 그 문제가 아직까지 해결되지 않는 상황에서 이렇게 또 이런 어마어마한 이런 개발 사업을 남구청장으로서 시행한다면 남구민들은 불안할 수밖에 없다고 생각합니다.
과연 이게 투명하게 진행될 수 있을까? 우리 주민들의 피부에 와닿는 생활 행정이 아니고 이 거대한 토목 사업, 우리 남구를 또다시 공사판으로 만들려는 이런 엄청난 개발 사업들이 우리 기존에 가지고 있는 재정 문제가 깨끗하게 해결되고 있지 않는 구청장 후보님이 이런 공약을 냈을 때 얼마나 많은 분들이 여기에 대해서 불안해하실 것 한다고 생각하십니까? 그래서 이런 거에 대해서는 검증된 행정 전문가라고 말씀하신데 제가 네이밍을 짓기로는 검증해야 될 전시성 행정가라고 이름을 붙이고 싶습니다. 왜냐하면 김두겸 전 시장님도 기업인 흉상 그리고 방어진의 앞바다에 거대한 잠수가 된 불상이 떠오르는 이런 어마어마한 이런 개발 사업 또는 전시성 사업을 해왔고 거기에 대변이셨잖아요. 그래서 어떤 이유로 검증된 행정 전문가라고 하신지 모르겠지만 그 어깨 너머에서 대변인 하시면서 수많은 전시성 그리고 보여주기성 이런 거대한 개발 사업이나 전시성 행정을 보고 또다시 남구에서 아직까지 재정 문제가 불투명한 가운데서 이런 엄청난 개발 사업, 벨트, 센터, 이런 스카이워크 이런 것을 하신다면 얼마나 우리 남구민들에게는 불안한 나날이 될까 걱정이 되고 있습니다. 우리 방인섭 의원님에게 한 가지 여쭙겠습니다. 예. 첫 번째 공약이 열린 구청, 낮은 문턱 행정 정말 저도 첫 번째 이것을 둔 것에 대해서 너무나 저도 동감을 하고 있습니다. 그래서 구체적으로 한 가지 정도만 어떤 식으로 이런 열린 구정을 하겠는지 한 가지만 말씀해 주시고 두 번째 질문은 제가 지금까지 우리 검증 차원에서 우리 이면철 후보님의 재정 문제와 그리고 이 전시성 행정 문제 이 이야기를 했는데 이 부분에 대해서 어떻게 우리가 이렇게 접근하면 좋을지 한번 생각 있으면 말씀해 주시면 감사하겠습니다. 예, 먼저 행정의 문턱을 낮추는 부분에서 이제 말씀하시는 것 같은데요. 제가 의원 생활 12년 동안 해왔던 부분이 완전 생활 밀착형이고 주민 친화적인 의원 생활을 해왔습니다. 주민들이 가장 불편해하는 것은 민원을 넣었을 때 민원 넣기도 조금 힘들고 민원을 넣었을 때 답이 없다. 어떻게 된다는 회신이 안 된다. 어떻게 이 민원이 처리되고 있는지 알 수가 없다. 그런 부분에 좀 답답한 부분이 있었습니다. 근데 이게 그 민원의 전부이지는 않지만 이런 주민들이 원하는 부분이 있어서 그렇다면 우리가 가장 대표적인 것은 이제 72시간 민원 처리를 해주는 시스템인데요. 일단 민원이 들어오면 제가 지금까지 해왔던 방식은 3시간 이내에 이 민원이 어떤 사항이고 어떻게 할 수 있다는 것을 알려주고 3일 이내에 이런 사항이 언제쯤 될 수 있다 아니면 된다 안 된다 이렇게 회신을 해주는 부분이었습니다. 처리 과정이 눈에 다 보이는 거죠. 그런 부분에 굉장히 만족해 하셨고 이런 부분이 구청장이 된다면 이렇게 운영해 볼 생각입니다. 그리고 예산에 대해서 말씀하셨는데 처음에 제가 이 5월 22일 기사에 나온 우리 3명 후보에 대한 공약이 나와 있는데요. 이게 그 공약 종합 백화점 같다는 느낌을 제가 했습니다. 그 후보님께서는 1조 2천억 정도 추산하셨는데 제가 보기에는 2조 이상 들어가는 사업입니다. 이 사업 제가 추정하기에는 그래서 이면철 후보님의 예. 그래서 이런 부분이 아까 가용 예산도 말씀하셨는데 지금 시도 그렇고 구도 그렇고 정부도 그렇고 현재 굉장히 재정이 어려운 상황입니다. 남구 자체도 지금 가용 예산이 아마 100억을 넘지 못할 겁니다. 여러 가지 매칭 사업이라든지 이제 진행하는 사업이 있기 때문에 그래서 만약에 이런 사업을 진행을 한다면 진짜 이게 남구가 큰일 나겠다. 이 재원을 충족할 수도 없고 이 사업을 다 하려면 실질적으로 정부에서 이렇게 하는 사업이지 이 정도 규모로 우리가 할 수 있는 사업이 아니다. 시하고 같이 협의를 한다고 해도 굉장히 버거운 사업입니다. 그래서 감사합니다. 예. 시간이 너무 돼가지고 너무 좋은 말씀 감사하고 이면철 후보님의 어떤 공약을 2조 정도라고 추산하셨을 때는 나름대로 추계 근거가 있다고 저는 생각합니다.
사실 저는 보수적으로 잡았을 때 1조 한 2천억 정도 추계가 됐거든요. 우리 임현철 후보님한테 한 가지 더 여쭙겠습니다. 예를 들어 방인섭 후보님 말씀하신 대로 약 2조 원의 사업으로 공약을 하셨다면 거기에 매달 들어가야 될 구청에서 감당해야 될 관리비는 어느 정도로 예상하고 계십니까? 다시 말씀드리겠습니다. 그 부분은 예. 오해를 굉장히 하시는데 이게 앞으로 우리가 환승센터 건립비 국시비로 확보하겠다는 것은 올해 연내에 국토교통부 광역교통계획에 반영이 되도록 만들겠다는 것이고 그 반영에 의해서 800억 예산을 확보해서 복합 환승센터를 건립을 하겠다는 말씀을 드렸던 것이고요. 죄송합니다. 그다음에 예, 제가 제 주도권에 시간이 다 돼서 지금 정부하고 대척점에 있고 오히려 반대만 일삼는 네. 당에서 어떻게 예. 정부 예산을 받아올 수 있는지 최덕정 저는 참 후보 의문입니다. 주도권 토론 시간이 끝났습니다.